పశ్చిమ గోదావరి జిల్లాలో సౌత్ స్టేట్ లెవెల్ వాలీబాల్ టోర్నమెంట్ గ్రాండ్గా జరుగుతుంది. ధర్మారావు ఫౌండేషన్ ఆధ్వర్యంలో కలిదిండి ఎమ్మెల్యే రామరాజు నిర్వహించారు. 3 రోజుల పాటు సాగే ఈ క్రీడా పోటీలను వీక్షించేందుకు వచ్చిన మంత్రి సంక్రాంతి సందర్భంగా అందరి కుటుంబాల్లో సంతోషాలు, ఆనందాలు వెల్లివిరియాలని ఆకాంక్షించారు. అనంతరం ఎస్పీ నయీం అస్మితో కలిసి యువకులకు వాలీబాల్, క్రికెట్ కిట్లు పంపిణీ చేశారు. మన కోస్తాంధ్ర ప్రజలందరికీ కూడా సంక్రాంతి అంటే ఒక ప్రత్యేకం. సంక్రాంతి ఎప్పుడు వస్తుందా అని చెప్పి ఎదురు చూస్తూ ఉంటాం. సంక్రాంతి అయిపోయాక మళ్ళీ ఎప్పుడు వస్తుంది అని చెప్పి ఎదురు చూస్తూ ఉంటాం. అయితే సంక్రాంతి అతి గొప్పగా జరగడానికి ఇక్కడ మన జిల్లా పెట్టింది పేరు. మంచి కార్యక్రమానికి చిరునామా అయిన మన మంత్రి గారు ఇక్కడ ఏమీ చేయకూడదు అనేది యువతకి చెబుతూ ఏమి చేయొచ్చు అనే మంచి కార్యక్రమాల వైపుకు వారిని దృష్టి మరలిస్తూ ఈ కార్యక్రమాన్ని, ఈ స్పోర్ట్స్ని అరేంజ్ చేయడం యువతకి అందరికీ కూడా చాలా మంచిది. ప్రతి ఒక్కరూ కూడా ఇందులో సంతోషంగా పార్టిసిపేట్ చేయాలి, ఒక స్పోర్టివ్ స్పిరిట్తో చేయాలి. అంటే ఆట అంటే ప్లేయర్స్ అనే కాదు, చూడడం, అక్కడ ఉండి వారిని ఉత్సాహపరచడం కూడా చాలా గొప్ప అనుభవం స్పోర్ట్స్లో ఉండేది. మన యొక్క సంస్కృతి సాంప్రదాయాల్ని మొత్తం ఆవిష్కరిస్తూ కొత్త తరాల వారికి మనం గత కొన్ని దశాబ్దాల క్రితం సంక్రాంతి ఎలా చేసుకునేవారము, ఎంత అందంగా ఒకరికొకరికి పంచుకునే సుఖ సంతోషాలను ఏ విధంగా పంచుకునేవారము అనే విషయాన్ని వర్ణిస్తూ ఇక్కడ చేస్తున్న ఈ పండగ నెక్స్ట్ 4-5 రోజులు చేయబోతున్న ఈ కార్యక్రమాలు ఇంత చక్కగా తీర్చిదిద్దడానికి కారణులైన మన యొక్క మంత్రి గారికి కృతజ్ఞతలు తెలుపుతూ మరొకసారి అందరికీ కూడా సంక్రాంతి శుభాకాంక్షలు. సంక్రాంతి ప్రతిసారి ఎమ్మెల్యేగా గెలిచినప్పటి నుంచి ఆ రోజు నుంచి ఈ రోజు వరకు కూడా క్రమం తప్పకుండా ఎన్ని ఇబ్బందులు, కష్టాలు, సమస్యలు ఉన్నా కూడా ఈ యొక్క సంబరాలను మాత్రం పెద్ద ఎత్తున నిర్వహించుకుంటూ వచ్చాం. గత 5 సంవత్సరాల నిరంకుశత్వ నియంతృత్వమైన పాలనలో కూడా ఎక్కడా కూడా వెనక్కి తగ్గకుండా పెద్ద ఎత్తున కూడా సంక్రాంతి సంబరాలని పాలకొల్లు నియోజకవర్గంలో నిర్వహించుకున్నామని అంటే ఈ నియోజకవర్గ ప్రజల యొక్క అండదండలు, ఆశీస్సులు నాకు ఎప్పుడూ ఉండడమే. అందుకు ముందుగా నా నియోజకవర్గ ప్రజలందరికీ కూడా పేరు పేరున కూడా హృదయపూర్వకమైనటువంటి అభినందనలు, ధన్యవాదాలు ఈ సందర్భంగా